한 아이가 머플러에서 무언가 꺼내 친구 얼굴에 발라주기 시작합니다. 친구도 머플러에 손을 집어넣고 무언가 꺼내더니 얼굴에 바릅니다. 도대체 무엇을 보고 이렇게 하는 것인지 모르겠는데요. 둘은 재미있는지 까만 가루를 연신 바르곤 포즈도 취해봅니다. 옆에 친구도 열심히 바르는군요. 아주 박박 긁어서 얼굴에 최대한 바르고는 같이 포즈를 취해보는데 이 모습을 본 엄마는 어떻게 생각할까요?